ކިހިނެއް ކަންތައްތައް މިދަނީ؟ ކިހިނެއް ވާނީ؟ މަގާމްތަކަށް ހޮވުނީމަ ރައްޔިތުން ބޭނުންވާ އެއްވެސް ގޮތެއް މިހާރު ނުވެއެއްނު. ކޮންކަމެއްގެ ވާހަކަ ތިބުނީ؟ މިބުނީ އެއްވެސް ކަމެއް ރަނގަޅަށް ނުދާ ވާހަކަ. ހިޔާލެއް އޮތިއްޔާ ހުށަހަޅާލަން ރަނގަޅު. ކޮންތާކަށް ހުށަހަޅަން ޖެހެނީ؟ އެއޮތީނު ރައްޔިތުންނަށް ހިޔާލު ހުށަހަޅަން ހުޅުވާލާފަ. އިހަށްދުވަސް ދިޔައީ ފަސްވަރަކަށް މީހުން އެތަނަށް. ހިޔާލު ހުށަހަޅައިގެން ދޯ ކަންކަމުގަ ބައިވެރިވެ ގޮތް ކިޔޭނީ. އޭ، އަދި އެބައޮތޭ ކުޑަ ކަމެއްވެސް. އަހަރެން ބޭނުމިއްޔާ މިކަން ތިން ޖަލްސާގަ ޑިސްކަސް ކޮށްލެވިދާނެތަ؟ އާ، އާ، ކޮށްލެވޭނެ. ހިނގާބަ ތިކަން އޮންނަ ގޮތެއް ބަލާލަމާ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގައިވާ ގޮތުން، ކައުންސިލްތަކުން އެކުލަވާލަންޖެހޭ ތަރައްގީގެ ޕްލޭނާ، ލޭންޑް ޔޫސް ޕްލޭނާ ގުޅޭ ގޮތުން އަދި ރަށެއް ނުވަތަ ސިޓީއެއް ހިންގުމުގައި ނިންމާ މުހިއްމު ނިންމުންތައް ނިންމުމުގައި އެ ރަށެއްގެ ނުވަތަ އެ ސިޓީއެއްގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރަންވާނެ. މި މަޝްވަރާ ބައްދަލުވުންތައް މަދުވެގެން ކޮންމެ 4 މަހަކުން އެއްފަހަރު ބޭއްވުން ގާނޫނު ލާޒިމް ކުރޭ. މި ބައްދަލުވުންތަކުގެ އިތުރުން ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ބައްދަލުވުމެއް ބާއްވައިދިނުމަށް އެދެފިނަމަ، އެކަން ހަމަޖައްސައިދޭން ޖެހޭނެ. އަދި އެ ހުށަހަޅާ މައްސަލާގެ ކުޑަބޮޑު މިނަށް ބަލާ ގިނަވެގެން 1 މަސް ދުވަސް ތެރޭގައި އެ ބައްދަލުވުން ބާއްވަން ވާނެ.